สบายดีเด้อพี่น้อง สบายดีเบิดสุผู้สุคนเนาะ สบายดียามสายๆ พี่น้อง บอยเขามาสวนเนาะ เขามาหดสวนเมื่อคืนนี่บ่ได้ออกมาหดเลยเมื่อคืนนี่ ยาก เมื่อย เมื่อยแฮงเมื่อคืนนี่นอนหลับตั้งแต่กินข้าวแลงแล้ว ตั้งแต่ 2 ทุ่ม ว่าสิออกมาหด พอเดิกแล้วเมื่อย ก็เลยบ่ได้มาหด ก็เลยได้มาหดยามเช้าเนาะ เดี๋ยวบอยสิพามาเบิ่งกันผลผลิตเนาะ อยู่สวนของเฮาว่ามีหยังแหน่พี่น้องที่ได้รับผลผลิตแล้วเนาะ หลังจากที่ปลูกมา ตั้งแต่เริ่มปลูกมาพี่น้องเนาะ ประมาณ 2 ปีแล้วเนาะ 2 ปีหน่อยๆ 2 ปีเนาะ ตั้งแต่ก่อนสาวลอยสิท้อง 2 ปีกว่าเนาะ ได้รับผลผลิตแล้วพี่น้อง เดี๋ยวสิพามาเบิ่งเนาะ ว่าอิหยัง ดีใจเด้ แบบเฮาเมื่อยมาแบบเมื่อยหดน้ำมานี่ 2 ปีกว่าแล้วเนาะ ที่เฮามาหด แล้วก็ดีใจเด้ เฮาได้รับผลผลิตเนาะ เดี๋ยวถ้าเบิ่งพี่น้องมีหยังแหน่ กับหลายคนว่าอยากให้อันบอยย้ายอันต้นอันอิหยังเกาะ ต้นไผ่นะไปไว้ไสเนาะ เดี๋ยวบอยสิพาเบิ่งพี่น้องว่าย้ายไปไส สามต้นที่ย้ายออกเนาะ ไปพี่น้องไปเบิ่ง นี่เด้อพี่น้อง กอไผ่บอยย้ายมาอยู่พี้บ่อนสวนพ่อเฒ่าเลินเนาะ อันนี้คือต้นที่หนึ่ง ย้ายมาอยู่บ่อนหน้าสวน ข้างสวนพ่อเฒ่าเลินเนาะ นี่สวนติดกันเลย ของเพิ่นก็สิเป็นสวนป่า ป่ากล้วย กับป่าอิหยังแหละ เพิ่นเฮ็ดสวนไว้เนาะ มาปลูกใกล้กันอยู่นี่ นี่ อันนี้บักม่วงเนาะ ที่ปลูกปีนี้พี่น้อง ม่วงปลูกหว่างบ่เหิงเนาะ อันนี้ต้นยังน้อย หาก็ซื้อมาหว่างบ่เหิง ตามหลังหมู่ บักม่วงสามฤดู สรุปคือบอยย้ายมาไว้นี่เด้อพี่น้อง เวลาอยากยามใดก็มาเด็ดเอานี่ มาหักเอาอยู่นี่ แหนงมันติดแหละ เพราะว่ามันติดแล้วมาปลูกแล้วมันก็เลยง่าย ย้านแต่ตอนเฮาขุดมาแล้วย้านมันตาย ยากพี่น้อง แต่ว่าต้นหนึ่งเนี่ยอยากเหี่ยว นี่ ตัวที่ได้รับผลผลิตแล้ว นี่พี่น้อง ว้าว นี่คือต้นมะม่วงจ้า ได้รับผลผลิตแล้วเด้อพี่น้องนะ เอา กินบ่ปานใดแล้ว แต่ว่าดีใจไหม เมื่อยมา 2 ปีกว่าเด้ ที่หดน้ำต้นนี้ ปลูกกับสาวลอยตั้งแต่ดินบ่ทันได้ถม ดินบ่ทันได้เกต ตั้งแต่มีป่าอ้อยพู้นล่ะพี่น้อง ปลูกตั้งแต่สมัยมีป่าอ้อยเนาะ FC ที่เพิ่นติดตามมาแต่โดนสิฮู้ว่าบอยปลูกแต่เหิงปานใดเนาะ ได้รับผลผลิตแล้วเด้อพี่น้อง จักหมากเบิ่ง บอยสินับให้เบิ่ง หนึ่ง สอง สาม ที่ทางหลัง สี่หมากทางหลัง ห้าหมากพี่น้อง รวมแล้วห้าหมากต้นเนาะ กำลังออกดอกอยู่นี่ กำลังจับ ดีใจเนาะ ผู้ใดที่เฮ็ดเกษตร หรือว่าผู้ใดที่ปลูกต้นไม้ มักปลูกต้นไม้นี่สิเข้าใจว่ามีความสุขส่ำใดพี่น้องที่ได้รับผลผลิตเนาะ กินบ่ปานใดแต่ว่ามีความสุขเนาะ อันนี้คือต้นไผ่ย้ายมาเนาะ ต้นที่สองนี่ ย้ายมาอยู่พี้ ย้ายมาใส่ข้างเฮือนสามต้นเนาะ ปลูกไว้ นี่ นี่ก็ต้นบักม่วงพี่น้อง แต่ว่าต้นนี้ยังบ่เป็นหมากเด้อ บักม่วง มันเป็นบักม่วงแอปเปิ้ลคือว่า ต้นนี้ มันก็เลยยังบ่เป็นหมาก บักม่วงแอปเปิ้ลนี่สิต้นใหญ่จั่งได้เป็นหมากเนาะ น่าได้กิน แต่มันงามซื่อๆ แล้วก็ต้นนี้พี่น้องที่ปลูกเนาะ เรียงกันนี่แหละ ที่ปลูกสามสี่ต้นนี่ ปลูกแต่ 2 ปีก่อนเนาะ อันนี้กำลังเป็นหมากเด้อพี่น้อง จักบักม่วงอิหยังบอยก็บ่จื่อ ม่วงน้ำดอกไม้ ม่วงแอปเปิ้ล ส่วนหลายสาวลอยซื้อมา เพิ่นว่าอยากให้มันงามตอนนั้น นี่ ได้รับผลผลิตเบิดแล้วพี่น้องที่ปลูก 2 ปีกว่าเนาะ อันนี้กำลังเป็นหมากน้อยอยู่เลยเนาะ อันนั้นก็ปลูกบ่เหิงเนาะ ซุมนั้นปลูกเบิ่งอีนี่เนาะ กับอีกกอไผ่กอหนึ่งก็อยู่นั่นแหละพี่น้อง อยากคือมันอยากตายนี่แหละ เหี่ยวแห้งเนาะ เฮาขุดมาคิดอยู่ว่ามันต้องอยากตายแล้ว มันอยากตายอีหลี เห็นบ่พี่น้อง เหี่ยวเบิดเลย ย่านบ่อยากรอดอยู่ หากบ่ทันได้หดดอกตัวนี้ มื้อแลงซะก่อน ว่าง เมื่อยละ หดก็สิทั่ว บ่ค่อยหด บ่ได้ เวลาสิปลูกใหม่ อันนี้คือบ้านสวนของเรา ยังรอทำอยู่พี่น้อง ให้บ้านสวนแล้วไวๆ เด้เนาะ สิได้มาอยู่ อันนี้คือโอ้บังงอดพี่น้อง ปลูกใส่เป็นเครือนี่เลย บอยว่าสิขึ้นไปตัดตกแต่งมาอยู่เทิง แต่บ่ยังบ่ได้ขึ้นอยู่ บ่ว่างมาขึ้น โอ้บังงอดเนาะ เพิ่นยังบ่แล้วนะ จักสิจัดสวนให้มันงามเนาะ ข้างหน้านี่โล่งพี่น้อง โล่งคักข้างหน้า ประมาณนี้นะ ด้านหน้าบ้าน อยู่แบบสงบพี่น้อง ช่างก็มาเฮ็ดงานแต่เช้า หลายคนว่าให้อัปเดตเนาะ เดี๋ยวอัปเดตให้เบิ่งพี่น้องว่าในสวนเฮามีหยังแหน่ตอนนี้เนาะ ผู้เพิ่นเข้ามาเบิ่งใหม่เพิ่นก็บ่ให้ปลูกหยังเพิ่มแหน่เนาะ นี่บักสีดาม่วงมีต้นเดียว อันนี้ต้นมังคุด บักสีดา ที่เพิ่มเติมก็มีหมากมี่พี่น้อง นี่ต้นหมากมี่ ต้นหมากมี่บอยเอาออกมาสองต้น เอาให้แม่เฒ่ามาลาต้นหนึ่งเนี่ย เพิ่นปลูกอยู่ในบ่อนข้างคลองเพิ่นนั่นน่ะ เอาให้เพิ่นต้นหนึ่ง ตามนี้ อันนี้ต้นเก่าพี่น้องที่ปลูกเนาะ จากพีลาสามต้นเรียงกัน ที่ปลูกใหม่ก็มีแต่มะเขือ เขือขาว บัว แล้วก็หมอน้อย เขือหมอน้อย กับบักฮุ่ง ส่วนหลายเน้นบักฮุ่งพี่น้อง ลิดมักกินบักฮุ่ง บักเกี้ยง สองต้น ดู นี่ อันนั้นบักเขียบ นี่คือคลองไส้ไก่ของเรา บอยผูกมันไว้ซะก่อนพี่น้อง มันลอยไปลอยมาก็เลยผูกไว้ซะก่อนเนาะ ให้มันอยู่โต ผูกแล้วให้มันลอยขึ้นมาติดแถวเทิงนี่นะ มันจับ มาจับดินเนาะ บอยจังสิปล่อยเชือกออกนะ ให้มันลอยขึ้นมาจับแถวดินก่อน ก็เลยผูกไว้ตามที่เห็นนี่พี่น้อง ส่วนบัวนี่ก็ติดเด้อ บัวติดแล้ว วันตลาดพี่น้อง บอยสิไปซื้อปลามาปล่อยแล้วเนาะ บอยได้อันปั๊มน้ำพุมาแล้วเนาะ สิมาตั้งน้ำพุอยู่นี่ ให้น้ำเป็นน้ำพุหั้นนะ เดี๋ยวถ้าลองเบิ่งพี่น้องว่าสิคักบ่ บอยสั่งมาแต่ฝั่งไทยเนาะ ตัวนี้ก็ติดแล้วบัวก็ ประมาณนี้พี่น้อง ของปลูก อันนี้ก็ ตาย อันนี้มะเขือเนาะ สำหรับเพิ่นว่าสิปลูกมะเขือให้มันอยู่ฮ่ม อยู่ใต้ต้นบักฮุ่งเนาะ เพิ่นสิให้มันเรียงกันไปเลย เรียงกันไปตามนี้เลยพี่น้อง ก็งามเนาะ แต่มื้อกันเข้ามาสวนนี่แหละ ได้มาหดมาหยังนี่แหละ มีความสุขไปอีกแบบหนึ่งเนาะ คันบ่เร่งบ่ฟ้าว บ่มีเวียกก็ส่วนหลายก็อยากมาอยู่พี้ละ อัน มันสิว่าไดพี่น้อง บรรยากาศมันดีไหม สงบสุขดีอยู่นี่ เงียบ บรรยากาศมันก็ได้เนาะ มาเบิ่งสวนเฒ่าอำลา บัวตัวบอยถิ่มลงก็ติดเด้ของเพิ่น เนี่ย มันบ่ได้ตายเด้พี่น้อง ถิ่มลงไปซื่อๆ มันก็ติดเลย ง่าย ปลูกง่าย บัว เพิ่นว่าสิลงไปเอาบัวขี้แบ้มาปลูกหั้นนะ ถิ่มลงไปเป็นต้นหนึ่ง ติดเฉย อันนี้คือบ้านอำลา นี่ต้นบักมี่ เอาให้เพิ่นต้นหนึ่งมาปลูก ติดแล้วเด้พี่น้อง เห็นบ่ ให้เพิ่นต้นหนึ่ง ติด เจ้าของบ้านยังไม่มาเด้อ เจ้าของบ้านสงสัยนอนตื่นสวย อ๋อ มื้อนี้เท่บ่ ก็แบบนี้แหละครับ เฮ็ดสังปุไว้ ฟ้าวแล้ว แล้วก็ปาร์ตี้บ่ ช่างแปรยังบ่มา มื้อนี้เพิ่นพัก อ๋อ ตีไก่ ฮะ พาพ่อเฒ่าไปตีไก่ พาพ่อเฒ่าไปตีไก่ โอ้ ภาษาไทยว่าไปชนไก่ ไปชนไก่ มีพาพ่อเฒ่าไปชนไก่อีกบ่ ตัวเมียมันไปตีไก่ ฮักพ่อเฒ่าไปตีไก่ ตัวเมียมันไปตีไก่ โอ้ย มื้อนี้พากันเฮ็ดหยัง ก่อเท เอาดินเข้า ก่อแล้วก็สิได้เทคานบัดนี้ เจ้าของบ้านยังไม่มาเด้อจ้า เจ้าของบ้าน จักไปทางใด เอาดินหยัง ดินทราย ก็ว่าจะได้ดินอันนี้ก็จักเขาจะเอา ยังบ่เห็นมีนะแถวไกล เดี๋ยวเอาดินทราย ว้า ยังบ่เห็นเพิ่นมาพี่น้องเนาะ จักเพิ่นไปทางใด สรุปมื้อนี้เฮือนเพิ่นกะเขาเจ้าสิก่อเทคาน จั่งสิได้เอาดินเข้า เอาดินเข้าแล้วจั่งสิยกโครงมุงหลังคา ขั้นตอนสุดท้ายพี่น้อง ประมาณนี้เนาะ ความสูงสูงเติบได้เฮือนเรากะ เป็นอยากส่ำเฮือนสองชั้นบ่ บ่ เฮือนสองชั้นบ่ บ่ได้เอาสูงพี่น้อง ตัดลงเด้ เสาเทิงชั้นสองแล้วก็ตัดลง เสาลุ่มแล้วก็ต่ำลงกว่าเฮือนในหั้นนะ มีเฮ็ดแบบเฮือนกึ่งสองชั้นแหน่ บ่สูงแหน่ซี้นะ กึ่งสองชั้น กึ่งชั้นเดียวแหน่หั้นนะ ที่บ่เฮ็ดแบบนั้น บ่ได้เฮ็ดสูงโดดๆ ประมาณนี้พี่น้อง เสาเราก็ 12 ต้นส่ำกัน แต่ห้องเรากว้างกว่า ห้องเรามัน 4 เมตร ห้องบอย 3 เมตร ถ้าเบิ่งพี่น้องสิเป็นแนวใดเนาะ ผลงานของทีมสร้าง แล้วก็เป็นบ้านที่บ่มีไผเฮ็ด เพิ่นมักทรงนี้พี่น้อง ห้องโถงก็น้อยๆ เด้ ห้องโถงเพิ่นก็ใช้ความกว้างประมาณ 5 เมตรปลาย บ่ฮู้ดอกว่าเพิ่นสิเฮ็ดได้ แต่ว่าในแบบเพิ่นน่ะมัน คันไดมันยับเข้ามาฮอดในพี้เด้อพี่น้อง ห้องโถงก็สิเหลือส่ำนี้ บ่ได้กว้างเด้ เฮือนนี่แทบสิบ่มีห้องโถงซ้ำว่า มีน้อยเดียว มีพอได้ย่างเข้าไป เข้าห้องในเฮือนซื่อๆ ประตูหน้าบ้านมันก็มีสองสามบานเด้ ทางเข้าเพิ่นสิเฮ็ดทางเข้าทางหน้าข้างพุ้นแหน่ เข้าห้องนอน แต่ห้องน้ำในโต กันแนวนี้แหละพี่น้อง ส่วนหลายเฮือนบ่ ห้องโถงก็พอได้เข้าซื่อๆ นั่นแหละ บ่ค่อยได้นั่งดอก ส่วนหลายก็ออกมานั่งอยู่นอกเฮือนนี่แหละ นั่งที่ตูบแถวหยัง ส่วนหลายเนาะ คือบอยว่าอ่อนละ หลายคนว่าย่านมันฮ้อน แม่นพี่น้อง เฮือนหยังโมเดิร์นก็ฮ้อนคือกัน เห็นบ่ บอยจั่งว่ามาเฮ็ดแบบสองชั้นแล้วสินั่งอยู่ลุ่มเนาะ เลือกเฮ็ดแบบนี้ เพราะว่ามันสบาย คันว่ามีเงินเฮ็ดเฮือนหลายนั่นนี่ก็เฮ็ดติดแอร์ใส่ซะเนาะพี่น้อง บ่มีฮ้อน คันติดแอร์ใส่เฮือนนี่ย่านบ่อยากออกแต่เฮือนอยู่ ย่านอยู่แต่เฮือนอยู่ ของเพิ่นก็เฮ็ดกว้างคือกันเด้อพี่น้อง หน้าบ้าน จักเพิ่นได้สูตรมาแต่ไสดอก ฮะ แต่บ้านเฮาเขากำลังนิยมกี แอร์กี้บ่ แอร์กี้ โอ้ย ใส่ดีขนาด เป็นอะไร ใส่ผัวจนหัวปักหัวปำ ใส่ผัวจนหัวปักหัวปำแล้ว แอร์กี้ ตาหน่ายเนาะ เอา เร่ง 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 จ้อยน้ำมันแพงเด้ สิสั่งของก็สั่งมาไว้โลด จักหน่อยอันค่าน้ำมัน จ้อยค่าของแพงขึ้นคุมื้อเด้ โอเคเนาะพี่น้อง คลิปนี้ก็สิขอเก็บภาพบรรยากาศส่ำนี้เด้อเนาะพี่น้อง วันนี้อำลาไม่อยู่จ้ะ แม่เฒ่าอำลาจักไปใส ไปแล้วพี่น้อง สบายดี ฝากเบิ่งคลิป ฝากเป็นกำลังใจหน่อยเด้อเนาะ